కార్యక్రమానికి తిరిగి స్వాగతం. డాక్టర్ గారు, ఈ గురక సమస్య ఏ వయసు నుండి స్టార్ట్ అవుతుందో వివరిస్తారా? గురక సమస్య అనేది ఏ వయసు వాళ్ళకైనా కూడా రావచ్చు. అయితే పిల్లల్లో కూడా కనబడుతూ ఉంటుంది. అయితే పిల్లల్లో చాలా మందిలో ఈ అప్పర్ రెస్పిరేటరీ ప్రాబ్లమ్స్ ఏమైనా ఉండే వాళ్ళల్లో కానీ, లేదా బ్రెయిన్కి సంబంధించిన జబ్బులు ఎవరికైనా ఉండే వాళ్ళల్లో కానీ ఇలాంటి సమస్యలు వస్తాయి. అడినాయిడ్స్ కానీ, టాన్సిల్స్ కానీ, లేదా నేజల్ పాలిప్స్ కానీ, కంజెషన్ కానీ, అలర్జీస్ కానీ ఉండే వాళ్ళల్లో ఇలాంటివి సర్వసాధారణంగా కనబడుతూ ఉంటాయి. కాకపోతే ఆ ప్రాబ్లమ్స్ని వాళ్ళు సరిగ్గా కంట్రోల్ చేసుకుంటే, అలర్జీ ముఖ్యంగా కంట్రోల్ చేసుకున్నట్లయితే గురక వరకు ఆ సమస్య వెళ్ళకపోవచ్చు. కాబట్టి తొలి దశలోనే అటువంటి ప్రాబ్లమ్స్ ఏమైనా ఉంటే వాటిని ఐడెంటిఫై చేసుకోవటం, దాన్ని పూర్తిగా ట్రీట్మెంట్ తీసుకుంటున్నట్లయితే గురక అనేది అది సమస్యగా వాళ్ళలో రాకపోవచ్చు. అయితే చిన్నపిల్లల్లోనే కాకుండా పెద్దవాళ్ళల్లో అయితే ఎవరికైనా కూడా, అది స్త్రీలలో కానీ పురుషుల్లో కానీ ఎవరికైనా కూడాను ఈ గురక అనేది రావచ్చు. పెద్ద వయసు వాళ్ళలో ఎక్కువ వస్తుంది, అంటే చిన్న వయసు వారికంటే. ఎందుకంటే చిన్న వయసు వారిలో వాళ్ళ కండరాల బిగుతు బాగా ఉంటుంది కాబట్టి, ఎక్సర్సైజు ఇలాంటివన్నీ కూడా ఉంటాయి కాబట్టి వాళ్ళలో అంతగా గురక రాకపోవచ్చు. కాకపోతే వయసు పెరుగుతున్న కొద్దీ వ్యాయామం బాగా తగ్గిపోవడం, ఫ్యాట్ బాగా పెరిగిపోవడం, కండరాల బిగుతు బాగా తగ్గిపోవడం, వీటన్నిటి మూలన వయసు పెరుగుతున్న కొద్దీ గురక సమస్య ఎక్కువగా ఉంటుంది. డాక్టర్ గారు, చాలా మంది నిద్రపోయేటప్పుడు నోరు తెరుచుకొని నిద్రపోతూ ఉంటారు. దీనికి కారణాలు ఏమై ఉండొచ్చు అంటారు? నోరు తెరిచి గాలి తీసుకుంటున్నారు అని అంటే సాధారణంగా మనమంతా మామూలుగా ముక్కు ద్వారా గాలి తీసుకోవటం, ముక్కు ద్వారానే వదిలేస్తూ ఉంటాం. అయితే అది లేచున్నప్పుడు కానీ లేదా పడుకున్నప్పుడు కానీ ఇది శ్వాస ప్రక్రియ ముక్కు ద్వారానే జరుగుతూ ఉంటుంది. కాకపోతే ఈ ముక్కు ద్వారంలో ఎక్కడైనా అడ్డంకులు ఉంటే, అది ఇక్కడ కంజెషన్ బాగా ఉండడం కానీ, లేదా నీరు బాగా రావటం కానీ, లేదా ఇన్ఫ్లమేషన్ రావడం కానీ ముక్కులో, లేదా పాలిప్స్ ఉండడం కానీ, ముక్కు వంకరగా ఉండడం, లేదా టాన్సిల్స్ లేదా అడినాయిడ్స్ లాంటి ఏ సమస్య ఉన్నా కూడా అది మనం గాలిని సరిగ్గా ముక్కు ద్వారా తీసుకోలేము. కాబట్టి ఆ నోరు తెరిచి గాలి తీసుకోవాల్సి ఉంటుంది. సో నోటి ద్వారా మనం గాలి తీసుకుంటున్నాము అని అంటే దాని అర్థం ముక్కులో ఎక్కడో ఒక దగ్గర అడ్డంకులు ఉన్నాయి. అవి స్ట్రక్చరల్ అబ్నార్మాలిటీస్ ఉండొచ్చు, లేదా సాఫ్ట్ టిష్యూ అబ్నార్మాలిటీస్ ఉండొచ్చు, లేదా అలర్జీ లాంటి కండిషన్స్ ఉండొచ్చు. సో అది ఏమిటి అనేది మనం కరెక్ట్గా ఐడెంటిఫై చేయాల్సి ఉంటుంది. కొంతమంది ముక్కు ద్వారాలు సరిగ్గా ఉన్నా కూడా కొంతమంది వాళ్ళ అలవాటు ప్రకారంగా నోరు తెరిచి గాలి పీల్చుకునే అలవాటు కొంతమంది ముఖ్యంగా పిల్లల్లో ఉండే అవకాశం ఉంది. కాకపోతే వాళ్ళకి మనం ట్రైనింగ్ ఇవ్వటం అనమాట. అంటే నోరు తెరిచి గాలి పీల్చుకోకుండా వాళ్ళని ఒక పక్కన లెఫ్ట్ సైడ్ కానీ రైట్ సైడ్ కానీ పడుకోబెట్టడం, వాళ్ళని అలారం చేయడం, అటువంటి వాటిలో వాళ్ళు నార్మల్గా నోస్ ద్వారా తీసుకుంటారు. ముక్కులో ఏమైనా ప్రాబ్లమ్స్ ఉన్నప్పుడు మాత్రమే నోటి ద్వారా మనం గాలి తీసుకునే ఛాన్స్ ఉంటుంది. కాబట్టి నోటి ద్వారా గాలి తీసుకుంటున్న వాళ్ళందరిలో కూడాను నోస్లో ఏదైనా ప్రాబ్లం ఉందో లేదో మనం చెక్ చేసుకుని దాంట్లో ఉండే సమస్యలను మనం కరెక్ట్ చేసుకున్నట్లయితే శ్వాస మామూలుగా అందరూ కూడా ముక్కు ద్వారా పీల్చుకునే అవకాశం ఉంది. డాక్టర్ గారు, అస్తమానం గురక పెడుతుంటే ఇది ఒక జబ్బుగా పరిగణించవచ్చు అంటారా? గురక చాలామంది ఎప్పుడో ఒకసారి అయితే పెడుతూ ఉంటారు. బాగా భోజనం చేసిన తర్వాత కానీ, లేదా బాగా అలసట ఉన్న తర్వాత కానీ, ప్రయాణం నుంచి వచ్చిన తర్వాత ఇలాగా చాలామంది ఎప్పుడో ఒకసారి గురక అంటూ పెడుతూ ఉంటారు. అది పెద్ద అబ్నార్మాలిటీ మాత్రం కాదు. కాకపోతే గురక అనేది అబ్నార్మాలిటీ, అంటే అది ఒక డిసీజ్గా మనం పరిగణించాలి. ఎప్పుడు అని అంటే ఆ గురక అనేది సౌండ్ చాలా ఎక్కువగా ఉండి, చాలా పెద్దగా ఉండి, తనకే కాకుండా ఇంట్లో ఉండే వాళ్ళకి, తన స్నేహితులు, రూమ్లో ఉండే స్నేహితులు కానీ, లేదా ప్రయాణంలో చేస్తున్నప్పుడు పక్కన తోటి వాళ్ళు ఎవరికైనా కూడా అది ఇబ్బంది కలిగించేటంత గురక ఉంటే మాత్రం అది అనారోగ్యమని మనం గుర్తించాలి. అయితే ఒక సౌండ్ ఒకటే కాదు, వాళ్ళకు వచ్చే దుష్ప్రభావం ఏంటంటే ఆ గురక అనేది వాళ్ళు ఊపిరి సరిగ్గా వాళ్ళు తీసుకోలేకపోతున్నప్పుడే జరుగుతుంది. కాబట్టి వాళ్ళకి ఆ గాలిలో ఉండే ఆక్సిజన్ పూర్తిగా బాడీలో సరఫరా జరగడం లేదు అని కూడా అర్థం. సో దాని ద్వారా, అంటే ఈ ఆక్సిజన్ అనేది బాడీ అంతటికి సరిగ్గా సరఫరా జరగనప్పుడు ఎన్నో దుష్ప్రభావాలు బాడీ పైన పడుతూ ఉంటాయి. ముఖ్యంగా ఈ ఎర్లీ ఏజ్లో, యంగ్ ఏజ్లో గురక ఉండే వాళ్ళల్లో బీపీ రావటం, అలాగే షుగర్ వ్యాధి రావటం, మరికొంతమందిలో హార్ట్ రిథమ్స్ అంటే అరిథ్మియాస్ అనేవి రావటం జరుగుతూ ఉంటుంది. మరికొంతమందిలో హార్ట్ అటాక్స్ వస్తూ ఉంటాయి. అలాగే కొంతమందిలో పెరాలిసిస్ రావటం లాంటి ప్రాబ్లమ్స్ కూడా ఉంటాయి.
అయితే చాలామంది ఈ గురక వ్యాధి గ్రస్తులు మాత్రం వాళ్ళు పగలంతా కూడాను వాళ్ళకి అంటే ఏ పని మీద కూడా ఏకాగ్రత లేకపోవడం, కరెక్ట్గా పని మీద ఇంట్రెస్ట్ లేకపోవడం, బాగా ఇరిటబుల్గా ఉండడం, వైలెంట్ బిహేవియర్గా రావటం అనేది జరుగుతూ ఉంటుందన్నమాట. కాబట్టి వాళ్ళల్లో వాళ్ళు చేయగలిగిన సామర్థ్యం, పని సామర్థ్యం అనేది బాగా తగ్గిపోతుంటుంది. కాబట్టి వాళ్ళు అదొక సమస్య మాదిరిగా పగలు కూడాను నిద్ర మాటి మాటికి రావడం, ఏదైనా పేపర్ చదువుతున్నా లేదా టీవీ చూస్తున్నా లేదా కొన్ని యాక్టివ్ పనులు, ముఖ్యంగా ఈ డ్రైవింగ్ చేస్తున్నప్పుడు కూడా వాళ్ళు కాన్సన్ట్రేషన్ ఎంతో అవసరం అయినా కూడా ఆ డ్రైవింగ్ చేస్తున్నప్పుడు కూడా బాగా తూలుతూ నిద్రలోకి జారుకోవటం అనేది జరుగుతూ ఉంటుంది. ఇవన్నీ చాలా ప్రమాదకరమైనవి, ఏదో ఒక డేంజర్ ప్రాబ్లము ఫ్యూచర్లో రావచ్చు అనే సంకేతం అనమాట. సో గురక ఉండే ఏ ఒక్కరు కూడా అది ఇంత స్థాయికి తీవ్రంగా ఉంది అని అంటే మాత్రం దానివల్ల మనకు రాబోయే రోజుల్లో కొన్ని నెలలు కావచ్చు, కొన్ని సంవత్సరాలు కావచ్చు, హార్ట్ మీద కానీ, బ్రెయిన్ మీద కానీ, బ్లడ్ ప్రెషర్ కానీ లేదా డయాబెటీస్ కానీ ఇలాంటివన్నీ కూడా వచ్చే ఛాన్సులు ఉంటాయి. కాబట్టి వాటిని ముందు జాగ్రత్తగా మనం జబ్బును నయం చేసుకోవాల్సి ఉంటుంది. గురక గురించి మరిన్ని విషయాలు తెలుసుకునే ముందు కార్యక్రమంలో మరో విరామం.